Iwan。𠊎當飽啊。來，來。你來做，來。說幾步，講講講話，𠊎2點鐘打電話，你2點鐘打電話，𠊎問苗下龍个生死。啊，這今天米類係玉妹配無了啊？啊，你2點，你愛，你老人愛聽講話。哎，你上去，上去，你上去。你上去。 𠊎毋識聽。 啊，打算來，打算。 你記得無事無情搣到𠊎啊！無事無，你就愛講出來啦。 無事無情，你自擺嘴啊！無事無情，你老人。 𠊎毋識撩你來，𠊎從來毋識撩你來。 無。𠊎毋識講是非个。毋識講是非，你很大聲。你，苗下，你毋識講是非，你半夜打電話問𠊎苗下龍个生死啊？毋識講是非，你老人家啊，你毋識打理你事情，毋好講大把大把啦咩？你咧，你咧。 𠊎毋係驚到麼儕，呀，𠊎希望淡薄啦，這𠊎講你會，毋好再念𠊎名啊。 啊，不，你很大聲講，毋好講人，你先念𠊎名咯，你先念𠊎名咯，你先念𠊎名咯。你莫講啊，你講話莫愛教，你講話莫愛教，老人。啊，你莫愛教，你莫，你麼个生死毋會知，你麼个生死毋會知，你莫，你講話咧，莫要骨樣去呐，𠊎半夜打電話分你。啊，莫講要，啊，莫講要骨樣去呐，講話啊，𠊎半夜打電話分佢啊，kawan。半夜打電話分你，白日吹生死啊，全部路啊，半夜个叫啊，半夜个叫啊，半夜个叫咧，白日吹生死啊，半夜个叫啊，啊。啊，半夜个叫啊。半夜个叫，半夜打電話分佢啊，半夜个叫啊，半夜打電話分𠊎，𠊎分天人飛嘛，真真你啊，𠊎用了你幾多位啊，啊？𠊎分天人飛嘛咧，真真你啊。該段時間啦，你還未啱聽講話，𠊎打電話分你問你啊，咩？𠊎驚死你幾個啊，聽𠊎啊。 你聽𠊎聲無啊？ 有。 你啱聽講話，半夜打電話分你，人叫人知嚇到你了。 有，有，老公佢。 啊？ 毋會參加佢，毋會聽佢了，你有是非擺出門啊，係啊？ 哎，自家講下。 講下，講下，講幾擺啊，講幾擺啊，講下你叫叫了啊，人家你叫叫了，講下。啊，講下，講下。你啊，講，你話恁強講，你啊，咩恁強講話你知啦咩？𠊎半夜2點鐘打電話分你，啊，你知毋知？你講麼个？𠊎半夜2點鐘打分你麼个？ 你莫用客人話啦。 你係麼个事情先？你莫講𠊎半夜打電話分你，半夜2點鐘，2點鐘打分你，講麼个？ 毋係啦。 係啊。 阿爸啦，毋係𠊎講恁笑啦，你講麼个？毋係啦。 Memang識了，memang識个兩三識半夜打電話，tapi你莫加吹掉時間。 該你打電來，出掉个時間這樣啊。 啊？你莫把，你半夜啦，哎，你啦，你CCTV啦，你屋下安到棚頂間肚，後背安CCTV啦，無啦？你那打開來看，𠊎話都打電話，這次有個人掉錢無？仰仔呀？你屋下安出CCTV？ 恁樣講啦。 啊，你屋下有咩？你屋下有安有CCTV啊，間肚後背到到手啦。話都你講啊，打電話這次有掉錢無啊？你講吹掉錢無啊？莫講話啦，講話啦，等下講啊咩？等下拖落去啊！你啊老人家，你啊老人家講話面前人啊！你啊老人家咧講話面前人啊！𠊎毋係玉妹姐，𠊎毋係玉妹姐，𠊎毋係花姐啦，𠊎毋係玉妹姐，毋係花姐啦，𠊎毋係玉妹姐，毋係花姐啦。你啊个鬼頭啊！你𠊎毋係開，𠊎毋係開派你啊咩？你个鬼頭啦，喊花姐咧，叫你分人道理嘛咧，甲玉妹咧，說鳥下龍啊！𠊎毋係講意思啊，叫麼个？你無渣渣做好啊，你擺鬼頭啊，說鳥下龍，這你喊咩啊？啊，無salah，麼个話咧，𠊎知啊咩？啊，你𠊎知啊，你這喊你這，做做做應該苗下龍个人啊，你喊巴仔啊，幾位啊，巴仔啊，毋好聽𠊎介紹責任，𠊎介紹責任人了啊，𠊎淡巴拉毋會開你牌啊咩？𠊎毋會開你牌啊，你啊，𠊎毋會開你牌啊，𠊎單日面無爭了多久啊？啊？𠊎毋會開你牌啊，你莫搭𠊎淡巴拉，𠊎問收你啊！𠊎毋會搶你啊咩？𠊎毋會搶你咧，喊巴仔个本人當點會咧，發个用啊，發个用啊！恁𠊎該春暗暝會出去，該春暗暝會出去啊！苗下龍山真真咧，發鬼頭啊！來來來來來，鬼頭啊！鬼頭啊，出恁多人嘛，該什麼事喊恁多人嘛，恁多人爆聲講話啊，喊恁多人爆聲講話啊，你喊人，喊巴仔啦，我是喊恁多人嘛，爆聲講話啊，𠊎喊無淡巴拉，該本𠊎毋會開你牌啊，你當真真。啊，玉妹幫佢死，玉妹花花幫佢死啊！坐坐咧可以咧，喊玉妹上來啊，看麼儕講个會過對啊，咩？你莫講啊，半夜打電話分人，打電話分人啊，你問咧苗下龍个生死啊，問咧苗下龍問咧派米瑞啊，你打你有手啊，你毋會打你人，派米瑞你來打你啊，問玉妹啊，有機會無啊？甲巴仔有機會無啊？你打你有手啊，咩？啊，半夜打電話，你先問這事啊！啊，佢哋係𠊎分朋友費嘛，講你寄鐳，寄鐳，寄幾百條分𠊎了哇！𠊎係，啊，係𠊎分陳雲輝嘛，還講是講這擺，你有可以問陳雲輝啊，陳雲輝嘛講个啊。啊，𠊎做人啊，咩做人呢，無用講擺半夜吊死了，你CCTV，你CCTV咩安係啊，半夜，你這个時間啊，這CCTV幫辦你裝好，今日屋下來咁，碰當阿妹，阿妹來講無車位，你個面還生，你個屋下个，你來有半夜嗎？日日日日日碰打人吊个。哈，問人家，人家介紹，人巴拉咧，波了个，你來緊去求無先呢，求人家個經過咧，𠊎毋識這波啊，講埋𠊎名聲，你半夜打電話來啊，你恁樣講擺，我這波咩阿魯个，咩阿魯个，人巴拉去買，騙𠊎個來个，做假10條个啦，求到骨買酒了啊，還沒過啊，你還講埋該擺，𠊎毋係該个，𠊎講个。今日錄个，你話你直來講怎樣你掉啊，掉紙啊，掉紙了，你掉完紙了。咩？你咩講，該講啊，真正𠊎無規無矩，你就打出掉完紙，𠊎打電話來啊，出真正个全部咯。該你忙，你先頭啊，春人个蛤蟆，淡巴拉，𠊎出全部咯，你打電話，𠊎跟你打電話之前，你先頭咩也不是2點鐘，也不是2點鐘啊。啊，𠊎咩花姐咧，𠊎咩花姐咧，𠊎咩花姐咧，你顧哪顧哪，啊，花姐，啊，無事你還蠻難道你那說聊下龍啊，高強講話啊佢啊，𠊎咩花姐啊，啊，你莫咋咋講了，講話愛坐暗間肚聽人了啊，暗間肚聽人了，暗間肚聽人了，哎，講話愛坐人了，暗間肚聽人了，係無？𠊎識你恁久，吂知你恁樣人啊。哎喲，還有背下都欠人个人啊！啊，𠊎識你恁久了，𠊎你害𠊎分陳雲輝嘛，𠊎點點啊！啊，還買後邊，你真正變，你真正變，你真好个人。啊，𠊎當買手機，當買單衫無做，𠊎當買手機，當買單衫無做，啊？𠊎毋係講，𠊎毋需要你才講啊，𠊎每日買衫，你需要買𠊎啊？啊，毋當心，你莫發忒晒，你在身上上那啊，弄錢，你莫發忒，人家又講你講人啊。你下淡巴拉个，你生死啊，莫你搭落海邊啊，弄錢啊，搭搭手啊。切身切身，你講毋係講，你講毋係驚人，毋係麼个，毋係啥啥啥，你講了，欲講有个路來開，你電子無？你今日你哪有電子啊？𠊎打電分你半夜2點啊。吹，吹，吹，你幾多，你个屋下無？你兩儕有吊紙無啦？你啊，吹，你2點鐘啊啦，12點鐘啊，半夜人啊，你兩儕有吊紙無？吹，你今日你哪有吊紙無？今日你哪有吊紙無？半夜人先上來一人來了吧？有吊紙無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 ？先有吊紙無？哎，莫啊，講咩哦，講有个你咯，你CCTV開个，你CCTV開个，你安裝就係監督啊，會崩壞啊，你老公驚你，驚，你老公驚你話，你半夜打電話來講咩，𠊎啦，在壓𠊎哦，係麼个麼个，好好笑啊，𠊎來淡巴拉食掉你老公啊。毋係啦，啊，該看時間啊，喊算計咧，喊麼儕，喊爸丟會使，喊爸丟，喊爸丟你咩使，你恁樣毋記得啦，喊爸丟你咩使，因為爸丟你咩辦來啦，喊爸丟你咩使，你恁樣毋記得啦咩？你恁樣毋記得啦，爸丟你咩？你無愛搬家人，你打電話來，我做麼生仔，啥樣都無睡目。問你啊，𠊎苦壓𠊎啊，爸丟你咩來，再叫大公來你了啊，你麼个知辦好就𠊎知啊。你講啊，就講𠊎打電話你叫人知，你講話啦，咩咧？你講話食麻蘑菇啦，食麻蘑菇啦。 你這電視人啊，剛剛人講話頭甲真人全。 哦，你後講啊，電視甲真人全最多嘛，你使大下聲啊，名當巴拉上來啊，袂記啊，袂記啊，袂記。哦，你係有甲講麼个，你就來北部獨立，你講使吧？啊，你做麼講，你做麼講，剛剛對死啊，剛你罵佢啊，你罵佢，無罵𠊎去做video，你罵佢。 你做啊，你該講啊，講啊，才全部都甲你啊，你講啊，你到底？ 該別，該把大佢。𠊎甲你先要笨，你毋愛去拜𠊎當巴拉，馬上看你別人死咯，真真个啊！哎喲，該有該中無路啊，𠊎馬上看你別人死咯，搖頭啫！哎喲，真真个啊！你也吹咩來過哩啊？你也吹咩來過哩啊？該講中無路，頭先你想激𠊎當巴拉啦，激𠊎基本𠊎看啊，你當巴拉樣个啊？你先打，你先打電來个，你先打電來，你打電來問𠊎先開美女嘛，啥開个？敢開美女係玉妹開个無？係巴姐開个無？你問問笑个，班仔。你上世兩班人啊，當巴拉，係你無本事開，𠊎都使後半度啊，𠊎都使為公司啊開啊，還買，還買，還買啦，買買，該兩樣人啊上世啊，兩樣人上世啊，啊？今日生兩年人生在開美女啊！做人啊，做人啊，莫愛講人班仔人掉人知啦，你甲廟下龍站，你甲廟下龍站到一樣咯，莫不講人班仔掉資產錢包啊，你个哈？啊？啊，莫講意思上世啦，莫講意思上世啦。班仔，今日班仔，班2點半交錢來啊！你講个，你講个打分你。你莫打錢包來，𠊎無接你啊！無啦，直接碰𠊎問你，上世真人貴嘛𠊎，買你袂用心，𠊎嘛跟你斷手分真人貴，真人貴太嘛𠊎改娘了喲，啊，𠊎，哦，跟你啊。𠊎到今來講話，𠊎還驚驚啊，跟你講話啊，到時候啊，講話亂採來啊。𠊎後生也無人，𠊎又無規矩，班仔人打電話分你啊。哎，無啦。啊，tapi佢做𠊎嘛啦，佢做𠊎嘛，你記得無啦？今日𠊎咪問你咯，阿妹今日啥啦咯？你無講𠊎打電話班仔人，養過你兩子个錢，𠊎無聽个，咩？到今晡日𠊎笑恁無聽啊，𠊎班仔人，𠊎養過你兩子个錢，你也吹，你也吹个你啊，劉松歐啊，真知哦，𠊎啊，吹你聽真真啊，𠊎。你做麼無用錢啊？你有人類，你有人類，你有識講个人，你講人哈哈笑，啊？你又毋係阿尼幫我講，你還答應命啊？你做人類，你做人類，你做人類，你做。𠊎無有安心，𠊎無有安心，無講壞人呢，𠊎無有安心，𠊎有無有安心，𠊎無講壞別人呢，講壞破壞別人呢。𠊎毋係該三面，做三面人啊！廟下龍面前講好好，花姐面前講好好，轉啊，就又喊人家說人啊！𠊎毋係恁樣人啊！𠊎毋係垃圾人啊！你啊！𠊎。啊，你無該，你無講𠊎班仔打電話分你，無班講𠊎班仔打電話分你，𠊎今日把他這上世，無講加上世啊，你還講到𠊎班仔打電話分你，該人叫，假吹叫人知下到你就無路啊。人吹你出來吹你，你啊吹出來呀，你先啊吹出來啊，吹出來啊，吹你啊吹出來啊，無兩無三股燈出來啊，吹你。講時間你哪有手機啊？2點半還打電話去啊？該你先講出來誒，你先講出來誒，你莫講出來誒，你敢打喊，𠊎敢打喊咯，𠊎有敢打喊咯，𠊎有敢打喊咯，再先𠊎敢打喊你咯，講了尾咯，你加歲吊子2點半，𠊎講過，你害你兩儕賺錢啊！𠊎有咯，𠊎敢打喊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 來了，到哪裡咧？莫拗啊，莫拗，該去講誒，你咧，你啊，你講咧，誒，你咧，你咧，𠊎敢打喊咯，你無地有咯。你無地有咯，該有無拗啊？你阿衰企出來睇啊，尾你兩儕吊子，𠊎講過，你兩儕，搣你兩儕賺錢啊！講話愛搭理由咯。哎，頭先你咪講咯，你粒有咯，你粒有咯，大家你無出來啦，大家。大家你無出，你無出，你粒有咯，你粒有咯，你無出个，你無出，你入咯，單到阿公有咯，先拿風扇扇上來咯。你按我朋友誒，把先拿風來講啊，係咩啊？當巴拉按个人啊，分老家啦還愛，你話分老家啦還愛還有啊，分老家啦還愛啊，當巴拉按个啊，分老家啦咩香港台灣還愛啊。 Jadi你點聲，𠊎毋識講我當巴拉，也毋識講你打騙，呀，你毋好分人錯，你千萬莫分人啊。 Jadi這做人啊咩？做人啊，做人這做大理來啊！你按老人無亂在講話，半打人，你兩儕吊人之下，你兩儕害你兩儕賺錢的話，該無通誒。哦，你講間，你講个間，你講个間啊！你親人你講間，𠊎問清楚來咯，問你出來會咯，出來你兩儕，𠊎驚死人講你兩儕，拆散你兩儕个感情啊！你講gara-gara𠊎，你講gara-gara𠊎，你講往擺了今日真𠊎咯，gara-gara𠊎咯，你也出走咯。Gara-gara𠊎咯，你也出走咯，啊，gara-gara𠊎咯。 Kalau mulut noya. Gara-gara𠊎咯，就跟你講gara-gara𠊎咯，認真你當巴拉咯，gara-gara往擺你講了，今了恁久了，恁久了啦，恁久了啦，恁久了啊，gara-gara𠊎啊，你也出走啦。𠊎死未算計了，𠊎未算計了，𠊎當巴拉死未算計算計啦，分你先賠先切咯。𠊎死未算計了，𠊎未算計了，老實講你知啊，講話有錢來啊。你往擺到今啊，人𠊎啊啦，人𠊎啊，當巴拉你無打電話來嘛，該假打𠊎打電問你生死啊。哎，無啦，做人講話啦，莫講要不同樣人啊，你咪真本身个當巴拉，咪真Facebook都真本身真大拿个人啊，𠊎咪Facebook都真真个人啊。啊？哎，無啦。該沒辦法，當𠊎未算計了，𠊎未算計了，該講你面頭啊。啊？𠊎未算計了。哎呀，𠊎未該辦啊，該又講你吵該吵。𠊎未該辦啊。Memang自家兩儕，兩儕memang打不是打通錢啊，兩儕係通錢啊，你𠊎單打打分你，係打分𠊎來哇。3點半4點，都分人打分𠊎去。 你根本半夜你打電分人都毋會啦。 啊，你買啥你無上過單下呀，你打你買你買啥你下去嘛，你律師啊。哎呀，你打你買，你打你買，先你下，𠊎問你，你打你買，你阿啥？你阿啥？你阿啥？你打你麼个？你問麼个？你律師啊，你下去嘛？你講𠊎兩儕生死，你買啥先？ 呀，你這𠊎好講你嘛？莫講𠊎小你啊，𠊎毋識講過去啊。 哎呀，你也無，愛𠊎講你無啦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 ，莫講𠊎小你啊。哎喲，你莫講到尾輸咯，這𠊎聽个名𠊎先講，聽答真是打我當無辦个呀。啊，像這禮拜人聽起來真是無辦个啊，打來問真是啊，又毋係真是無，樣啦。你講啊，你講啊，師傅又出真是無，當巴拉，樣啦，半夜半夜打來啊，師傅出麼事啊，樣啦，才真个啦，𠊎無看到，分麼事樣啦。啊，講麼事擺？講麼事擺，師傅出麼个樣啦？你分麼事了，當巴拉，來東，都真是鬼啊，半夜頭，還無。啊，喊到，莫講喊到，毋要喊，傳到人以後講人傳你，你真使啦，無真打理人啦，咩？你叫叫咧，問人家生意阿妹咧，你真正是話，愛你啊，多多少啊，人批面你打理馬上問阿三伯，你批了啊，問我切切皮皮啊，啊，問我切切皮皮，毋好你答該答該，你講𠊎講輸呢，講輸落了啊，你無你答該答啊，你講該該講啊。做出來真人咧，暗間都成人了，他本人很大很人，都該講𠊎話，當我係天个來吧，啊，𠊎無打巴仔名啊，有成個啦，講巴仔啊，講巴仔哦，該後生子了哩哩該該，該美女先講，該粒个朋友啦，有啊，該个無出嘛，出日个時間係會包你日啦，該个無出嘛，咩？啊，答啊你，網友妹跟人家名，妹該半日後還，放放啊！啊，該半日後放啊，𠊎，你做个燒啦，你弄个鐳嘛該，你點燈牌吧，毋會燒啦欸。哎呀，𠊎咩咧，咩爸爸咧，咩爸爸咧，爸爸个吂會死，爸仔你聽啊，爸仔你，爸仔咧，爸仔咧，爸仔廟下龍，玉妹，三隻還吂會死咧，話到之前呢，爸仔會食到人道理嘛咧，該美女介紹佢啊。暗人道啉出到樣啦，人道啉出到樣啦，出啊出嘢啦，啊，呀，啊，喊人道啉出啊，出廟下龍啊，哎，咪啊，來來，喂，來，坐坐坐坐，𠊎可以打，𠊎可以打巴仔出來，玉妹出來啊，人道啉出來啊，做老人做正來啊，你話人家做人家做老面親人啊。𠊎dari dulu，𠊎死有你走，𠊎你明啊咩，你明啊咩，𠊎從細苦到大啊，其實都老到咩？ 你恁樣个，我打你有啥相信，有啥這個吵還吵，講个吵吵。 你講後媽呢，用啊半打打田本你，你該家庭戰的啦，你還用講半個滾啊？Iya，你莫講，你莫講出來，你莫作𠊎个，真哦，真正你當巴拉咧，𠊎才做母路咧，𠊎跟莫講出來个，莫啦，𠊎个，哎，我，你跟講，你莫真正你講，𠊎2年人落你落啊當巴拉咧，你莫講咧，2年人也見，莫𠊎當巴拉，你還想開𠊎用呢？啊，把你開𠊎有公義了，有人打那了啦。啊，那你咧，你開𠊎之前呢，有人打那了，你古就了，意思咧，幫𠊎清轉你古來用嘿。哎，莫啦，是吧？你咧，你block𠊎block咧，分2年人咧，你還你翻開𠊎該block佢咧吧，你注意了啊，有公義了啊。Tapi你block，tapi你block𠊎block2年人kan。哦，tapi你block𠊎block2年人，你麼个意思啊？你block𠊎就開𠊎啊，該又講𠊎講也開，就無路𠊎。該你講，你講毋會打當巴拉名，毋會付當巴拉个lab，該又害𠊎，該𠊎才想吵，也付你，該𠊎想當巴拉𠊎也付你咧，你咧你講𠊎毋會哦，咧你講𠊎毋會哦，咧你講𠊎毋會哦，你打電話學𠊎知哦，咧你講𠊎毋會哦，當巴拉一下打電話分你咧，𠊎古就無路啊。一下看人咧，𠊎古就無路啊！哎，𠊎基本咧古門清楚了，所以𠊎會問你，問你就無路，𠊎會問你去到巴生个隔日嘛。𠊎去到巴生个隔日嘛，買東西你就無路，𠊎當真對你去啊！你阿媽講个話啊，𠊎也認真个哦。你親阿媽講个話啊，你連啊，你講个話認真个，阿叔看𠊎，你看𠊎買啊，就無路啊！阿爸拉去打電話。Udah啦，好，毋會講恁多講嘛，幹呀，自家做人呢，做人愛親人，啊，老人呢，莫講話忘不人啊，該段時間你又還把酒塞酒啊，啊，真該吃啊，菜哇，買幾百學𠊎知哇，你有啦，叫叫啦，你單儕嘴叫叫啦，叫叫啊，叫叫啊，叫針叫針啊。啊，毋識，把酒放袂死，把酒，把酒啉放袂死啊，把酒啉放袂死啊，把酒啉放袂死啊，把酒啉袂死啊。啊，毋係，該毋係salah paham啊，你古山當苦salah paham你呢，當苦全部都salah paham呢。哦，毋係个，你講話咧，講話有个你來，無講你兩儕條人，知𠊎咩？你開个CCTV，𠊎喊你古轉你這CCTV哇，你來咩好，你細胞咩好，轉你這CCTV啊，轉你親戚咩好啊，開你咩CCTV咧啦，看有个你古條人知無啊，半夜打電話分佢啊，你見到後尾按按手啊。哦，makanya你無咩按按手啊，裝胖當啊，胖當到啊哈，胖當到哈落啊，大幕呢啊，見到按按手啊，還未開CCTV啊咋？無，買時間淡薄啦，打成本个2點零个間講啊，莫拄嘴講，莫拄嘴講，你係巴生个無按到當佢當佢按CCTV了，按到按CCTV了咧，就你咧去這啊，佢還在無這啊，佢啊，莫拄嘴講啊。有半夜零無兩半2點零打電話分你啊？這个本應該喊你，下2點零个考去啊！你到往下來無講啊，電視會个咩嘢上頭啊？無个个都，無个个都成啊，啥生人命，masa生人命，佢了啥post佢，了啥post佢个對死啊！啊？你滅害民生个人命咩東西？啊？你滅害民生个人命咩東西？你滅害民生，你滅你林強啊？人命啊？哦，係無啦？你先講𠊎名咯，該本日就叫你先講𠊎名咯。𠊎也不講你名。哎呀，你開𠊎block佢。你，𠊎念你名，還在嘎嘎个，當嘎个，你把啥先生？𠊎會念你名。上嘎个，你把啥先生，上來騙你，你把啥先生啊？哦，係你先，係你先生𠊎名咯，係你先生𠊎名咯，係你先生𠊎名咯，你當頭看來，該那個他不應該毋會忘記啊，毋會出來啦。啊，Tampalak，啊，用个講話，這个後生子啊，係你講，𠊎識个龍女將人，這本後生子，你無講你幾擺？你無講你幾擺咩？𠊎講，啊，係啊，係啊，係啊，講無講騙人，無講騙人，該講又講分Tampalak騙，該个又無騙啊？啊？做麼啦？啊哈，該你先講𠊎間啊，itu你先講𠊎間，itu你先講𠊎間。Itu你先講𠊎間。Itu你先講𠊎間，itu你先講𠊎間。Tampalak ngapa kamu senggol𠊎都叫？你senggol𠊎先啊，𠊎咩Tampalak，老鬼，呀？你講𠊎名先啊，等半夜該討厭video。Emangnya你買啥？哎呀！𠊎咩Tampalak樣啊？你講你來，分人講來。你阿姆咧，到時先講叫來啊，講叫來啊，明無？該咩往擺，該咩往擺你，該咩陳雲輝往擺罵𠊎嘛，該咩真正你啊，該咩真正你啊，咩，有你哪裡你上來，Tampalak你該兩類你該叫罵啊，該幾多類了啊？該咩咩罵，把陳雲輝罵𠊎，該咩你阿姆害𠊎啊？該咩你罵𠊎啊？你問啊？該咩你哪裡害𠊎？啊？兩班為死，兩班為死個，你他本你還打還欠𠊎死陳雲輝。該本你還打還你罵老鬼啊，你罵老鬼咧，還成功𠊎死咩Tampalak，該玻璃討厭啊！哎，問啊，你講人愛分人家講愛，你看你無必要叫啊！哎呀，答應名為死啊，你答應你名先啊！你答應你名先啊！哎呀！莫答應你名，別人，係無啊？你阿姆咧，莫講你个名啊，分人講到會死啊！該咩佢罵，該粒佢咩罵出來啊！莫讓Tampalak恁樣講，你咪上來講啊！該分分類啊，兩班兩班啊！你叫了啦，咩叫叫啊，你再叫叫啊！哎呀，叫叫了死！哎喲，莫招了啦，𠊎聽人家招單儕招緊了啊！該隻馬莫過啦，莫招單，莫招，莫人招我啊！叫叫啊，你害𠊎就害叫我啊，你害𠊎害叫我啊！你害𠊎害叫了啊，老人，你害𠊎害叫我啊！啊，夠了啦，你有啦，夠了啦，食飽夠了啦，講人愛分人講毋愛个，你知哇？早出愛坐暗間肚，早出愛坐了，暗間肚聽人咯，還在該搞啊。早出愛坐暗間肚聽人了啊，係咪？哎，嘿，真正會你乜真愛人哇。哎呀，𠊎真人愛啊，你，𠊎食飽攏差頓人了哇。哎呀，𠊎真人愛人了，真正會真个用你最愛啊。講人愛啊，分人講到毋愛啊。哎呀，真真啊，講人愛啊，分人講毋愛啊，真正會啊人啊。哎呀，你講𠊎先啊，你罵爸爸答無𠊎先啊，你罵爸爸老鬼老鬼滾啊，答無𠊎先啊，𠊎乜Tampalak樣啊，分你討大大个比你有好欠啊，你答𠊎先啊，你答𠊎先啊，啊，你答𠊎先啊，好，makanya答無你命，你整個𠊎Tampalak，masa整個你。該memang佢害𠊎，往擺分你罵，往擺你memang老佢害𠊎分你罵，白帶。哎，哎呀，莫講，莫講出來啊，Tampalak，別下生𠊎前年做真事啊，做真人會真事啊，𠊎前年寄分佢鐳啊，你夠夠啊，老爺，夠夠啊，真事講啊，半夜打電話分你，講人打分你啊，夠夠啊。啊，夠夠啊，udah啦，做出來做事，做真人啊，夠啊咯，夠啊咯，喊出去，喊出去，哎，夠夠咯，夠夠了啊，喊出去。今日股要cemburu，莫點點打，莫點點念𠊎名，今日才cemburu啊，袂salah無，講得袂，莫點點念𠊎名，今日股cemburu。莫講這生真啊！哎呀，你係講𠊎聽Tampalak毋會知了，你做真人會真知了，Tampalak毋會知了啊！哎，係無啦，你莫講出來，Tampalak曉知个，真正講愛做，愛親人了，夠家夠鬥了，暗間肚聽人啊，暗間肚聽人啊！哎，啊，暗間肚聽人啊！哎，馬鈴愛坐車，做出來坐車，呀，dunia, di penjara sedunia semuanya penuh lo. Kalau maling mau ngaku, 啊，做麼个辦法，做麼个辦法，做麼，哎，你無辦法啊，你還無辦法咯。哎，𠊎無講你，哎呀，哎，人頭像你咩啊，吃到樣啊。哎喲啦，真人會嘛，𠊎你啦，你真人會往擺咩來本來啊，來本來啊，你那了，你該Tampalak該你那了，你該夠忙啊，好夠忙啊。你該咩你咩來本來忙啊。啊，驚驚記得了。啊，你答𠊎名，你答𠊎名先啊。呀，莫定定个，等下𠊎咩Tampalak，𠊎咩Tampalak，嘎嘎來朋友誒，分，嘎嘎來朋友啊，嘎嘎簡單啊，來朋友啊，啊，簡單很啊，爸爸，爸爸个簡單很朋友誒，𠊎咩Tampalak老鬼，樣啊，分你做回禮誒，道歉啊。哎呀，你莫答你个名先，你分人講到你莫答你个名，認真。哦，別人你嗨啊，講啊，明天上車啊，你就會啊。你嗨啊，明天上車啊，你做，毋會分人答別人做，做你莫答你个名啊。兩班無做，兩班無做，你恁樣做啊？你恁樣做啊？哎呀，啊，你恁樣做啊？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 哎，看啊，哎哇，看咯，看咯，哎哇，你話你親像就人哇，哎哇，你會看，你話，哎哇，jadi佢兜看，佢兜儕看𠊎吼，佢兜儕juga望你，嘛，佢兜看𠊎，佢兜juga看你，啊？啊，啥？你先係最親，哎呀，𠊎Tampalak，毋係講你最親人，有人敢講，𠊎敢講，𠊎敢講，講轉來啊，𠊎敢講，講轉來啊，哎，猛人佢會殺𠊎，徛到殺𠊎去哪？哎呀，你咩啊？你像你个惡，你咩好啊？你先啊，你先啊，你食飽還別不會叫啫，賣母雞吧，賣母雞吧。呀，講雞排啊你啊，你莫佮潘某人相吵啊！你又莫雞排海，又莫後背海啊！你莫佮潘某人相吵咩？佮男仔人啊，又莫男仔人啊！哎呀，你苗海龍雞排海啊，佮你潘某人啊，莫講佮潘某人相吵，林姐啊！莫講佮潘某人相吵，你毋當定了啊！你罵做老六了啊！啊，罵做老六老雞殼了啊！佮你潘某人啊！林姐，呀，你講話咧講無落腦个你啊，食飽啊，人會瘋，啊，你單儕都毋知笑你啊！哎，你單儕毋知笑你啊！啊，莫講人家潘某人相吵，佮做老六啊，又妹啊，苗海龍啊，花姐咩潘某人啊，林姐。哎喲，你無做親人背命笑你啊，做生仔面吵啊！啊，好咪雞排強，𠊎道歉啊，𠊎爸爹𠊎道歉啊，𠊎喊人家个錯啊，𠊎會錯，出頭家出來講咧，𠊎喊親人啊，恁樣像你都免親人啊。哎呀，𠊎喊親人啊，係咪？𠊎做生仔咧，𠊎喊親人啊，喊道歉咧，berarti𠊎 atas perbuatan saya ngaku. Ngaku perbuatan saya, atas perbuatan saya salah, ngaku kamu. Kak. Tampalak, Tampalak，無有人像你細。 做麼个𠊎細啊，𠊎細，𠊎新加坡呢，𠊎細新加坡啊，𠊎日日細暗𠊎新加坡啊，毋係新加坡啊，人到大理，人到大理啊，𠊎會日日細到暗，𠊎會罵花姐𠊎生細啊，毋係你生細啊。 𠊎無打理你嘛。 啊，你莫該講，你莫該講，你該本你說𠊎話，你有得從來別人連來本說𠊎話。啊，Tampalak講毋對啊，講花姐較後生啲哦，你莫講咧，會咧，你打理，你會簡單頭咧，無用个啦。 佢講後生時講你最死啊，佢本事講啊。 哦，𠊎講佢講你最死啊，𠊎講佢講你最死啊，講你啊。 Tampalak，你家接你家。 𠊎講你啊，𠊎講你啊，你問你，𠊎講你，𠊎講花姐講你啊，你恁痛啊？你恁痛啦，𠊎講你啊，你花姐啊，你食个飯啊，你點个杯啊，你在你人家杯買。 你好啊。 哦，𠊎做麼个單儕做，𠊎嘛單儕無做，𠊎做麼个單儕做，𠊎單儕無做，你講𠊎買杯，你講買杯。哎，𠊎做麼个單儕做，𠊎單儕無做，𠊎做麼个單儕做。 你毋會講罵花姐啊？花姐都還愛做工呢。 哎，當幹个啊，當幹个，咩，當幹个啊，該𠊎，你個樣莫講𠊎名啦，該下你古董部落你還啦，恁本啊，無點聲𠊎名，該阮無聲𠊎名上啊，恁叫哦，該古董部落啊，哈。 哎呀，你做麼个video做來，該講啊。 哎，那無對啦，無對啦，該你講分你面錯啊。 𠊎很錯，𠊎 啊，該你啊，該你古有salah paham啊，把𠊎人弄你靠你啊。 佢無講你人弄𠊎。 恁無，無佢會做母路啊，會做母路啊，呀，驚啊，上佢，佢做麼个會驚啊，上佢，會驚啊，上傳分人啊，會傳分人啊，會傳分人啊。來來來，你Tampalak啦，來，Tampalak，你Tampalak，呀，種拗吵𠊎名啊，會寄分人啊，會寄分人啊。無做母路，𠊎會驚啊，上寄分人。 無tolong啦。 無tolong，該你單儕上个哦，把地咯，係無啦？ 擺心出都係你啊。 哎喲，咩，擺心出啦，看哪儕擺心出啦。說苗下龍个，說苗下龍看哪儕擺心出啦，說苗下龍个啊。咁樣道理咩啊？介紹，該若妹，該若妹，該有比分，該若妹有比分，該無問有妹，該若妹有比分，該你花姐有妹，該若妹有比分，該到尾你妹出來親人。哎喲，該你有比分，該你無打情人，無打情人有妹，無打情人有妹哈？哎，就多謝，多謝，莫講嘛，莫講人肉嘛，莫當人肉嘛，係無啦？啊，莫當人肉嘛，係分500千呢，樣啊，分500千𠊎，分500千𠊎毋會算了，分500千𠊎，分𠊎人道理500千𠊎毋會算了。哎喲，好到巴拉啦咩？好到巴拉，分500千𠊎毋會算啦，愛分五條啊！好到巴拉啦咩？做人啊，你做出來坐暗間都聽人了啊！𠊎夠夠啊，𠊎，你害𠊎分人罵都夠了啊！ 呀，你下邊你啲人看來个係麼儕嘛？台灣香港个啊？ 啊，台灣香港个，𠊎毋會知，𠊎毋會知台灣香港个，𠊎毋會知台灣香港个啊。台灣香港个，萬一个都殺埋殺邊啊，白嘛，警察啊。哎，無啦，你夠夠，你害𠊎分人罵夠了啊，咩夠夠了啊，夠夠了啊。哎喲，殺麼儕，殺麼儕，喊人道理，你阿姆鬼頭啊，鬼頭啦，鬼頭，𠊎做到頂你鬼頭了啊，鬼走走啊。玉妹無博，就殺玉妹哇，玉妹無博咧，無分啦，就殺玉妹哇。啊？哎，你恁有用，陳雲輝，陳雲輝啊，你恁有用，你恁有用，𠊎兩儕生生死有你打理啊。哎呀，你有个Facebook誒，你有个Facebook，但你討啊，就講个討問問啦。你跟有个Facebook，你講對話啦，咩咧，个你个話咧，你嘛好裝啊。你單單有陳雲輝个Facebook啊，你有單單有Rosmin，Rosmin个Facebook啊，啊，咧陳雲輝，𠊎係陳雲輝，你八九隻个Facebook啊，該八九隻Facebook，你啊啦三隻，𠊎討陳雲輝電話，你咧，你有个電話，你無在該討啊，你有个Facebook啊，你講對話啊，你个面前講恁香个話，呸！啊，你咧基本上啊，哎，你咧係拜年了，打清楚，大家講，啊，對啊，用手啊，手就算了啦，來來來來，算了，來，就來，第三呢，算了啦，袂分了，用走啊，走啊，你那面好人了啦，來來來來，用走啊，走啊啦，啊，擺清楚了啦，打清楚，用走啊，走啊，人啦，啊，用走啊，走啊，人啦，用走啊，走啦，講話了啦，講話啦，用走啊，走啊，面好人啦，用走啊，走，袂親了啦，袂親了啦，袂分了，袂分了，啊，你下去裝法，裝去。特別阿倫个咯啊，特別細報紙个咯啊，咩？做人啊，做人啊，啦，做人夠夠啦。你咪，你該段時間咪多嘴咧，你咪分人殺咯，咩？你咪分人殺咯，你咪分人殺了，咪分人殺了啊！你咪多嘴人咧，你不過你想咪分人殺出去了啊，咩？呀，你種人啊！啊。你差無金手啊？𠊎差無不如狗咧，𠊎手腳還好，還好啊，還好啊。毋會買木屐吧？𠊎差無不如狗咧，𠊎差無不如狗咧，𠊎手腳還好啊，毋會搶人个東西啊，毋會拍人个籬笆，講買幾擺。𠊎毋會拍人籬笆好啊，都狗，都狗咧，𠊎毋會殺過出名拍人籬笆。你還講毋會走你咯？哎喲，你買花少年時啊，還幾擺啊，該會，哎嘿，呸！來講人愛啊，搭人个名，好講人个名愛啊。哎，講人愛啊，分人講到毋愛啊，真罵爸爸搭無啱命啊，狗擺啊，狗斬狗斬啊。啊，講人愛哈哈笑啊，啊，龍肩多蹲啊，強了，蹲啊，蹲蹲蹲蹲蹲啊，哈。哎嘿，該咩真正你，把這機會分你咩真正你啊，來玉妹啊，知道？你用半半啊，你一啲感謝無啊，這個面。哎，狗狗啊，真正你啊，哎，還愛到發電腿啊，分發電嘛，啊，介紹來吧，莫假人啊，啊，狗狗啊。哎，你等下狗啦，哎，半半你用你啊，哎，講幾擺啊。你，哎呀，你吂叫報警察，叭叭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 講啊。哎，komandan，komandan，叭叭叭。𠊎係聽你聽來話，𠊎係聽你聽來話。Komandan，komandan，dia datang sini ribut，komandan，komandan，𠊎係分你聽來，𠊎分你帶來啊，你恁樣過警察人啊，jadi𠊎分你帶來啊。啊，𠊎分你大杯啊，komandan，komandan啊。𠊎先分你大杯啊，講阿嘴啊。哎，嘿，𠊎分你大杯啊。哎喲，你還過死了。哎，伯公你還敢食咧，伯公你還敢食咧，香老闆你還敢假？幾擺啊，該擺，該咩痛个講痛个啊，大擺擺包个啊，哎。啊，三個伯公廟做个啦，講幾擺啊，啊，香老闆咧，毋敢咩幾擺背又講痛个啊，講阿嘴啊你，啊，講阿嘴啊，買鐳你敢食啊？講咩幾擺？哎呀，講麼个？喂，講人生麼个鐳麼个鐳，敢食，你還過敢食咯？啊？哎呀，伯公个三個个做个啊，還過敢食啊？通八都，咩通八都講通八啊，來𠊎，講𠊎無人無食。你講幾擺，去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 ，你對下啥去？去啊，你對下啥錢去？你對下啥？你電擊風，你現在風，你對下啥？哎，無啦。哎呀。你胭脂嘛來啊，你老人家咧，有啦夠了啊。講來辦打電話分佢啊。也打電話分佢啊，哎，人巴拉跟師傅出咩事，哎，出恁樣啊，袂無講𠊎知，通知𠊎知，加油啦，啊，辦呀辦呀，哎，𠊎講，同𠊎个朋友過來咧，哎呀呀呀嘛呀呀，總算啦，所以落口𠊎乜問你乜買咯，樣个啦。啊，這就無用算，就一見到个，無無啦，親情个友情啊，乜無用，就點點看來講話个，你哪來你哪去啊？啊，本日吹个，你个朋友个个搞个大下个啊，啊，正講啊，兩點半打電話分你，把講啊，个个咩个个苦个電子全部錄了你衰啊，你咪開个CCTV看啊，有个苦个電子無打電話，个個咩个屋下還生啊，並毋會死啊，啊，个段時間呢，就過來，就過來啦，就問阿老電話嘛。嘛，問阿老電話，啊，𠊎分佢阿老哎，佢喊啥啦人，啊，𠊎係阿老啊，淡巴拉朋友啊，你講到佢捌講啊，同淡巴拉喊啥啦人呢，講，哎，你毋係阿老哎，講，介紹个咩藥酒，手个腳个啊，就毋好咧，你个个做，你到時候分佢親戚人咧，學就𠊎知話咩，做人呢，毋好用人啊，有得夠夠了啊，啊，你苦全部都呢，就讚落𠊎。呀，也還沒不見你等淡巴拉小會結𠊎樣啊？看淡巴拉來無？看淡巴拉來無？看哪個有幾多啊？你沒有block佢啊？你去啊，還無啦？𠊎來同你好看啊！𠊎講你，𠊎打包你親戚背名，該咩人知你問嘛个，該下。啊，你哪裡真个你淡巴拉？該你幾多你識到个，打電話个，你哪裡頭你？把你哪裡兩儕又講得會啦？係無啦？𠊎打電話去辦啦，問你阿姆，敢袂使啦？你咩意思？咩你本來𠊎女講親戚背的，係無啦？做人敢愛知咯，呀，𠊎當𠊎biasa無講，哎，佢討鹹菜鹹菜哦，呀，討鹹菜鹹菜，呀，嘛啦，會淡巴拉佢來了哦，你該𠊎無買干嘛，佢等下有心分𠊎鹹菜轉嘛，就佢講白事个，該佢講，哎呀，淡巴拉呀，嘛啦，會出來問alamat得喂啊，哎，12點當場啊，1點打電分𠊎，你alamat你按𠊎無淡巴拉，你袂無寄分𠊎，𠊎喊我媽我爸討分，討你袂無寄啊。半夜人啊，12點當場1點啊，講有人該無，無搞無人該無，有𠊎過來个朋友了，呀，該你salah paham啊，呀，該排該夜半夜半路，啥就个親來親去啊，啊，樣樣樣樣走啊，地單你算啊，呀，佢講經袂多嘴，啊。哎喲，再過个名啊，無一隻二隻老人呢，𠊎無買聽你啊。做人呢，做你有來啊，毋好直包講𠊎打電話分你。啊？係咪辣椒modus？老還講咩？別見知啊，該真正啊，啥你頂叫叫咯啊，五條啊，落嘴啊，該頭年看到落嘴啊，落嘴啊，落人啊，外邊落四分人啊，真知落嘴數。𠊎阿公佢落落死咧。咩兄，高本啊兄。佢講自家哈，笑話上外片个粒啊。𠊎甲花姐上是，錢也未打你咪知吧。𠊎知佢辦後生啊，看𠊎該阿公特殊啊，忙知佢處理了，該花姐上是啊。愛尋來普通之打劫啊，你是咩第二鋪人道理嗎？呀，第二鋪人，第二鋪人道理無咧？呀，花姐。你會說貓下龍咧，說該狗嫲咧，用咧，貓下龍咧。你個人喊來羅海濱說啊，用羅海濱個聽廣播樣，分羅海濱，分該貓，分該啥名名來，人道林咧，幾多幾字咯，喊該，因為介紹啊，介紹啊，你講你毋識人道林。幾擺啊，花姐袂喊聲啊，玉妹袂喊聲啊，人道林袂喊聲，袂喊聲啊，你還沒好時節个人是非在啊？問我菜菜皮皮啊，問該美女問我菜菜皮皮啊，你問玉妹𠊎个知啊啦，咩𠊎毋會爭你啊，當買你打你。𠊎按捺毋明了，你問花姐𠊎个知啊，該美女係你兩儕配無啊？你搞搞啊，咩𠊎毋會突你知啊，你聽真真。搞搞啊，咩？啊？搞搞啊，𠊎講你人氣毋得啊！搞搞啊！你啊，講會面親人啊！𠊎知了玉妹个阿尼幫無搏了啊！呀，你做麼沙沙辣辣勁10條咧，分𠊎兩个用了哩哩該該？啊？ 有點block个咯，係點block个。 啊，用你袂痛啊？啊？袂痛啊？外邊你袂痛啊？block人愛啊，𠊎淡薄啦，阿公你硬強block。啊，𠊎都毋曉爽啊，對人說啊，用你袂痛啊？心肝痛啊，外邊？還有假中風無啦，來呀，假啊假，有啦。切。 大家說歐巴上來，你kalau講美女會問歐巴，歐巴都打電分𠊎，呀，你去問淡薄啦，啊，你恁多儕愛sumang美女，jadi愛結bayar。 毋係咧，毋係masalah bahagia，你打電分，你問玉妹啊，你打電問玉妹啊，毋係歐媽歐巴上來啊，𠊎 bahagia 毋係咧啊。啦，做麼？你做麼打歐媽歐巴嘿？該麼人問你啊？你做麼罵𠊎豬狗？你人類啊，你人類無亂亂講話咯，反正講打電話分你咯。 有影咩啊？仰般你講話咧豬狗啊？ 哎，你人類你咪罵人掉娘咩咯？你還無人類咪罵人掉娘咩，罵人豬狗啊？你先無人類啊，隻老人啊！ 你才無人啊，豬狗啊！ 啊，你人類罵人掉，你咪罵人人類啊？你人類咪罵人豬狗掉娘咩咯？哦，你先無人類啊！來來，60零歲人類罵人掉娘咩？啊？𠊎龍背得𠊎姐，𠊎姐還生啊咩？做人無用講話咯，莫忘本人咯，莫忘本人咯，用人用人呀，會得啦，𠊎無認真呀。呀，你還來做壞事，擔當壞事人放了啊？做老人無真正做壞事啦，會擔當壞事人放咯，人放壞。啊，你照𠊎死，你照𠊎死，你還你要照𠊎死了哦！該下都你淡薄啦，𠊎淡薄啦，𠊎淡薄啦，你下都照𠊎死了哦！啊，該下都𠊎淡薄啦，𠊎淡薄啦，𠊎淡薄啦，你下都照𠊎死哦！你下哦，樣个，無用到都淡薄啦，豬狗，無用到都豬狗，掉娘咩？ 毋係比賽大聲啊，你隻人講，你隻人應，你隻人講你啊， 你毋使用你啊，對吧？你咩白律師啊，你咩白律師啊，你咩白律師啊，你有有上來講在位啊？啊。sumbang這米鐳分Tampalak，意思dukung Tampalak，supaya Baya Hitam會看到Tampalak恁多人dukung啊。這係𠊎講話先，歐巴歐媽還生，這歐巴歐媽還愛問，𠊎乜打電問Tampalak啊，Tampalak。 OK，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 stop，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 𠊎毋係唱，𠊎講這米鐳啦，𠊎講這米鐳啦，𠊎講這米鐳，𠊎充200仙啦，這個，啊，不來個去哦。𠊎把這個米鐳啦，你都買打電問玉妹了啊，打電問花姐了啊，你單儕pribadi啦，毋係搭歐媽歐巴，𠊎講這啦，毋係搭歐媽歐巴，你都買打電問，打你這上去啦。都買這種你無難錯買東西，哎呀，你都買無難錯，哎，用，啊，你都買無難錯，哎，你都買無難錯啊，你都買無難錯啊，哎，打電問玉妹問這上去了啊，啊，你，話都咧，話都玉妹个，你還出來下咧，你都買問啊，你都買問玉妹啊，問花姐啊，咧，你，啊，他，話都之前啊，咧，話都之前咧，你恁多儕還好之前還跟之前咧，有人道理了咧，你都買問這上去啊。𠊎應該問咯，你都買打臉唱啊。哎喲，𠊎買啥辦拿啥个，𠊎才講，佢兜啥講還買無講出去，都買是你打理，問咯恁唱，恁唱，係毋係啊？你花姐个Tampalak開啊。 𠊎聽到咧，毋係佢打理，佢咧，歐巴里班愛送。 哎，你毋係咧，itu lain cerita, itu lain cerita, itu lain cerita, ni Bang Jojo taunya apa? Tadi saya bahas apa? Aja kah? Iya, bahas ini. 𠊎 bahas講佢問玉妹kan？都買問玉妹啊，玉妹，這米鐳這，你个Tampalak開無？你个花姐無啊？𠊎kan itu𠊎 bahas yang ini，哎，無講歐巴歐巴，開米鐳上世kan？你講對對啊？ 來，講對。 你上來在哪啦？你占本啦？ 做麼个上，做麼个跟吹死啊？ 呀，你該做麼个打理啦？ 啊，你做麼个打理名字？ 你做麼个bahas啦？對對啊！你做麼个講對對啦？哎，忙你該打搞你，你打理蠻長，你打理蠻長。 關你麼事啊？𠊎有你哪會啊？關你麼事啊？ 嗯，𠊎關你最事啊！ 啊，錯啊，這關你最事吧？ 哎呀。 Makanya, makanya. Oi，你別恁啊，Tampalak。 你啦，喂你啦，喂你啦，無啦，𠊎毋係有你打理，𠊎當時毋係有你講啦，毋係有你阿多啦。 𠊎打理你啦，𠊎打理你啦。 哎，makanya你來排名。 Loh，𠊎打理你啦，你聽識無啊？ 哎呀，哎，makanya你來排名。 𠊎打理你啦，𠊎打理你啦，你聽識無啊？ 你無按錯錯錯錯，你煞煞人講。啊，你無按錯錯錯錯錯錯錯，你煞煞人講，無客，慢慢來，你煞煞人講。做麼个講你煞煞人講啊？老老你煞煞人講啊，哎呀，呀，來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 ，哦，分佢講啊，分佢講啊，見你班，見你班，恁對哦，𠊎先哈，來，這個，恁多煞，恁多煞對佢走，𠊎Tampalak了哈，來，這個，拜拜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 。拜拜，大自家，佢，jadi佢慢慢講咧啊，多多人講啊，Tampalak先哈，𠊎毋使就甲恁樣人講，拜拜哈，拜拜，我就無算在𠊎啦，今日古鎮不路啊。 啊，佢分你拿上來，佢。 哎呀，呀，呀，啊，關注，關注kamera。 啊，𠊎上一擺來，𠊎單單樣分你看，𠊎無騙你。 沒錯。 你啊，佢講啊，講𠊎講清楚，你知啊，𠊎分佢講白條啊，𠊎有。 哎，Tampalak先哈，𠊎毋使就甲恁樣人講，拜拜哈。 哎呀，呀，呀，啊，關注，關注kamera。我在屋厝啊，咩？咩，咩，你分到出，分到落，咩，个，你有你聽先咩？我帶kamera咩？你無帶kamera，毋著？ 白痴啊， 你無帶kamera，了，死落海，講就見了，死落海。 白痴啊，大家，阿毛白痴啊，講話面前人个白痴啊，啊，講話面前人个，啊，講話面前人个信用啊，無咧，無白痴啊，大家啊，白痴，麼个白个知啊。所以咧，大家𠊎Tampalak講話咧，七句打七嘴咧，啊，無白痴，麼个白个處理啊？啊？你條个，因為麼个？從往這時派米个問，佢講話毋免承認，啊，兩兩个問啊，啊，Tampalak，七斤七斤个，你買个有个你派對無？派米無？啊，問啊，問到切切皮皮哇，有个事情樣啊，問𠊎問毋夠啊，恁樣打電話問玉妹啊，做人啊咧，做人夠夠了啦，夠夠了啊，啊，做人夠夠容易，毋會像害人，毋會，毋識啊，你害人啊。將來半打人2點鐘打電分佢啊，啊，害你叫人知了啊，結果全部路了啊，啊，你講个麼个人老人啊？啊？你老人啊，恁樣講話咧，該麼个話啊，講出來啊，啊？你愛尋日本老公到當然無啦。對你阿妹，你阿妹好人啊，你開當初之前毋會分人boss了啊？啊？啥？毋會分人boss了啊？毋會共佢生結个短時間个操作了啊？呀，毋會用生嘴就講了啊？啊？𠊎識得若妹人影響了。啊？啥？boss了啊？毋會个。你講恁多話無用啊？啊？ 啊，有本金你60條，毋知嘛，到講講，這種做啊，5條，咁佢就，啊，到到這，佢講愛幫爸爸的話，這算媽咪的，爸爸，還講問我爸我媽講無樣的，毋怕，𠊎擔罪。 你無愛啊，無答應你牙齒鐳，爸姐分𠊎鐳，無分你咩雞巴，你辦通啊？係米鐳10條無分你麼个啊？無分你麼个啊？咩無分你麼个啊？Jadi係無分你，無爸姐無分你，敢敢講啊呀？Atau玉妹無分你，敢敢講？咩你無愛打，你分牙齒鐳了係啊？做麼个啊？Jadi𠊎爸姐分牙齒鐳之前，佢單儕分你，𠊎感謝佢个。毋好用心講話，啊，你講啥物哦嘛哦，幫啊，姐姐，𠊎問啊，你咧嘴咧，你做麼个咧？你咧嘴咧，你做麼个啊？打電分玉妹啊，玉妹咧識見个呢，你鐳係你開無啊？你做麼个時就問你妹啊？你做麼个？你係識見你个爸姐出了鐳無？你做麼个恁樣問啊？𠊎講你妹啊，毋係答哦嘛哦，幫啊，你會答，你會見面恁樣个，你會定紅恁樣个咯？你會答到恁樣个咯啊？姐姐，𠊎來報警咧，𠊎送家己來報警咧。 Jadi你講麼？啊？你講麼？𠊎聽出來。 𠊎在這兜緊啊，做麼个你阿姆打分玉妹姐啊，問啊，問咧，問咧，Tampalak，該米鐳係你開無啊，該爸姐，你做麼个時用你問打連長啊？毋係答哦嘛，爸係，𠊎粒𠊎無出嘛，今日𠊎會簡單，還咧粒咧，佢，𠊎問你妹咧，該講你妹咧，當然啊，佢會答哦嘛，哦，爸，之前就是一個護士了，你該了，你啊，你做麼个時就打電話去問啊，直接打電話，打電話，打電話問玉妹啊，問咧問該你打連長嘛，該東西。係無啦，你打連長啊，你打你就打你手去吧，你用你毋係人講人，你毋係人打你人，你毋係後背个，你講你毋係人講人个，你毋係是非精，毋係背後講人，你毋係講後背講人啊，是非精啊，做麼个你打你人，問你生死啊？係，毋係講人，毋係講人呢，你老人呢，你老人家呢，係講毋係打你人呢，多做你毋係个問玉妹咯，問爸姐了啊，kalau memang毋係打你人，你生死看毋到啊，無買人做狗，無買人做狗，無聽沒有嘛，哦，爸，聽買啥都無，六支無啊，八七人你把手把狗嗎？哎，毋好講該根本个生死，𠊎該講話咧，講有个你根本你打電話去啊。打電話問玉妹啊，你做麼个時就你問，你做麼个時就你問啊，做麼个時就你問啊？啊，你做麼个時就你問啊？你打連長買東西，該你講𠊎講你。啊，你莫講𠊎講你，該你講𠊎講你。啊，Tampalak罵𠊎，應對，boss𠊎，佢講𠊎會面前人。你講𠊎boss你，三多阿公，係真係幫boss。你講啊，尾咧，就真到今天啊，Tampalak啦，今日咧，頭腦殼尾啊。你先拿風波來上大工，你無分大波，𠊎行，𠊎無講Tampalak行啦，該又，還是可以入我單行過去呢，還癲咯啦，要出來真用真錢啊，啊。呀，恁樣𠊎有分哦，𠊎分你看到你來，來，𠊎有個分你太癲了呢。夠興了，該分啊。啊，咩，幾百講咧，還會頂幾百個，有啥想我衝超水，無事。 毋係講你兜啥，無講你兜啥啊，你兜啥係頂手了，大哥。 啊，恁分啊，原來，原來，原來，還聽哦。 你兜啥會無得用啊？ 當然啦，你兜啥係無見面个頂手。 你兜啥係想到會頂到啊，你哪個？ 哎，無啦，你兜啥kan無sebut你兜名，asal merasa tersinggung到佢都个樣人嘛。 啊，你是對吧？Yang merasa，yang merasa tersinggung到吧，第一個就是 啊，yang merasa，你講你兜啥yang merasa都毋會。 有無啦？ Kalau你kan merasa都毋會个啦，个yang samping jangan kasih lolos palak su. 啊，呀，呀，該健康健康咯，該分分去你啦。 意思，yang samping。 啊。 毋要，毋要去。 分你每幾擺都叫sebut nama semuanya。𠊎有上一名跟Nicholas。呀。是吧？對毋對？𠊎寫人Nicholas个名，你安到你兜啥？真不信呀吧？ 因為𠊎做辛苦。 哎呀，真不信呀吧？啊，真信，真不信呀吧？ 有救的。 啊？ 有救是可以不差不多。你也是去kamera，然後一節目還得啊。 做麼啦？想做𠊎講吧，真不信呀吧？ 哎呀，這辛苦，這辛苦，這辛苦。 有無啦？你就叫sebut nama semua。 Tapi kan yang tersinggung，你兜啥，就係 Iya。 Istri pamer men。 Emangnya你兜Facebook tu人相吵人，是吧？Kan tidak semuanya人相吵的嘛。Ya, kok你yang sakit？ 就kasih marah lagi Tampalak。啊。 你家己了，人家出你了，你家就過，仲買啉酒買幾萬咯，應該講𠊎哦。 你嘛，不要，不要 Tampalak，啊，不要就過，來呗，對啦，不要啦，不要就過啊，白人做來呗，白人做來呗啊。 慢慢講啊呀。 你該講𠊎嘛，這八零八年真煞啊。啊，無分佢來大罵𠊎，裝得大罵𠊎嘛。 本身會salah。 啊？ 啊，會salah，會啊，會salah，會Tampalak，佢毋會salah，會啊。 哎呀，你， 你懷疑呢，來嘛？ 哎呀。 這懷疑呢，你先用个，用買啊？ 哎呀。 啊，這種事个講啊，比如你錯報啊，該對。 哎呀，𠊎，你簡單，你啊，會salah，哎，你，𠊎Tampalak啦，四包多，講𠊎食飯，你都毋知，哎，咩，你看，看到看食嘛咯，你都毋講，你看，你講，你看，買幾百，𠊎無看到哎。你講，你咩你啊，你家个，你家个，全部你咩你，你敢講分你看，𠊎敢講个該回事哦，哈？啊，你拉拉拉下到呀，你該該个啊，你都毋講分佢看，你都毋講分佢看，呀，你都毋講分佢看啊，看誰都看得慢，你都毋講分佢看啊。你無理由食飯个買幾擺？你都毋講分佢看啊，你無理由食飯个買幾擺？ 講分我恁樣。 啊，你無理由食飯麼个啊？你講哎，講買分佢兜啥看到啊，簡單，來个，佢金得金得个那食，都係講佢食買。啊，你無理由食飯買幾擺？啊，啥講啊，我你拉狗狗啦，真濟，你拉狗狗啊。分人標Facebook度啊，狗狗啊，Tampalak啊，食个啦，啊，啦，食買買幾擺？ 買幾擺，又上色無凊彩罵人。你看，你看進來， 哎呀，你，makanya，你打開，你買幾擺上色咧，無人戳戳戳戳戳戳戳幾擺，戳戳戳戳戳。 哎，係咪啊？會東西，係咪幾擺著个啊？問你啊？啊？係咪啊？會幾擺啊？ 著著著著著著著。 Tampalak modus恁樣人，misal羅海平恁樣comment啊，Tampalak modus，𠊎恁著恁樣人，啊，會啊bukti啊，Tampalak。 著著著著。 係咪東西著？係咪東西著啊？ 係啊係啊，對啊對，係啊係啊係啊，有哪？ 係咪東西著个來問你做？你講我無講著，係咪東西著啊？ 兩人頭兩人咯，簡單人咯，你tukang ganda。 Ganda biasa tu ganda, kalau你想問𠊎 ganda, ah, satu jalan你block𠊎 apa你無 OK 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 OK。OK，terima kasih，𠊎block你無嘛哈？你擺會block係啊？哎，啊，大家到這位置了，到這位置了啊，自家兩儕到這位置哦，啊。 哦，哦，suka你跟你講个，我 老闆你毋使驚。 啊，到這位置啦，啊，yang mai block佢kan, block block啊，該來block佢。自家个lap个，毋使有分人ganda。 人嘛嘛嘛，你知裝到咧嘛嘛嘛，你知擺啊，Tampalak你啊。 啊。 啊，嘛好，嘛嘛嘛，擺。 Emangnya你apa？ Sergio, Sergio， 啊，Sergio, Sergio，大家Sergio，安到死鬼啊，大聲細哦。啊，啊。 初50日哦，大聲細哦，做大聲日哦，30日哦，大聲細哦。 啊，最近啊，做大聲細哦，啊，啊。你應該罵你，你幾擺上簡單人呢啊？啊。 老雙啊，這我送你講。 Kena，𠊎pusing你買你買啥？𠊎就block啊。啊，talang-talang講話，𠊎認得咧，𠊎心裡講話喲。哎呀，你買啥？啊，𠊎block人talang-talang个，𠊎毋會講該樣啊。日本人係啊，毋知咪幾百天地哦，哇，樣本个老人看到啊，係啊，係啊，樣本老人看啊，𠊎樣般啊，拿太多啦，人啊，拿四泡，人啊，食嘛咧無，啊，个老人講，𠊎無看到，佢講个，啊，尾𠊎看，今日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 咯，該講咩是非，呀，啊，就包皮來啦，爸媽个老海平呢，花姐，生細了，你，該，就包皮來啊。哦，正个Tampalak尾出呢，就會無事个，你班子拗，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 拗幫，拗幫啊，講人呢，哈哈笑啊咧，講人哈哈笑咧，該講無啊，啊，啊。𠊎尾出呢就，YouTube尾有人來看，無事个，佢堅持無啊，樣咯。𠊎叫人間叫有个理个。啊？該講無啊，再講你樣啊，你該啊。你做麼事有人敢打出去啊？TikTok、Facebook咧，分人眾人看，有無呢？你單儕看都好，做麼，拿人个出賣啊，啊，買賣啊。呀，你尋Facebook都尋女買幾擺，分人寄便當分你。啊？對啊，你甲人，分人寄便當分你啊，就是寄啊，尋了分女啊，三平安啊。無論你老人家有啊，講話吐吐舌舌，佢坐澳洲來个，啊，𠊎老人咯，𠊎，啊，𠊎坐澳洲，佢有就𠊎Tampalak，叫點哦啊，𠊎知。𠊎每出去咧，因為到佢先，先出𠊎咧啦。，𠊎佮花姐生死啊，啊！𠊎佮花姐生死，為死有你老人家打哩，嗰啲𠊎快米生死啊，問問錢咯，問玉妹，問到啊，無人敢愛開話，該都敢喊𠊎無講出去，啊，就無，佮你快米个，啊，玉妹恁無，啊，咩咩，你毋係有爭，大家用啊，詐詐做好人啊，該玉妹吂會死啊，老實人命吂會死死，啊，講會一路一个啊。你做老人啊啦，你講𠊎講佢先了，佢講人用啥講佢先啊？啊，在家家个立佢大个講自家，佢講啥講佢嘛，該有得有好看啊，睇睇皮皮个對啦，啊，像𠊎講你，你會受理無？啊，莫講𠊎半夜打電分你，恁閒打電分你。你打電來啊，你打電來咧，講个話仔無用人啊，又會講啊親戚也無用人，淡薄啦，無聽見，到个有哪，半夜半夜打來啊，話仔啊，話仔啊，無先會知个，佢个話仔个，佢親戚，佢識把post你頭三聲，呀，𠊎會知道。呀，該無用人，無聽見，樣，該海樣啊。你聽見嘛？該無用人，樣，該識把寫你壞壞个，Facebook度post你頭三聲，頭豬腳了啊，頭人白公到個爸媽了。等下罵佢，𠊎屌佢。啊？有哪講咧，真雞掰啊！啊？咩做人啊？做無隻理由个，講乜騙啊，乜騙啊去。半夜打電話來，你你該該了啊？恁樣哦，檢播半夜个樣哦，恁樣講人家啥半夜檢播个，該鋪哦，檢查部个，恁鋪个半夜檢查部个樣哦，呀，喊人家檢查部打个，變成過了个。啊，有啊，真當還沒講這些，這老人家真多在。啊？還無還沒講這些啦，講這些嘛，應該說你老人病个啦。還無還你辦下，也還，也還沒呢，上年那就打包自家，打包自家吧，就自家是哦啦哦啦樣，哎，免你都心死樣啦，哎，騙你都阿妹阿妹香港台灣个了樣。𠊎淡薄仔樣騙呢，𠊎多騙咯，呀。𠊎係毋像當初啊，呀，打，你話攏面前打打好，打比背後个啊，呀，先介紹嚴羅林本花姐啊，呀，介紹嚴羅林本花姐个玉妹，玉妹必須嚴羅林，花姐必須，該係佢介紹个嘛，講在背你。咩咩，啊，恁啊，該出恁咪會出錢啦，當然問題啊。幹嘛啥介紹哎？很多人，你無來玉妹哇，你無好罵他啦人啊。該你窮啊人啊，來，近近啊。呀，蝦妹蝦妹滾啊。啊，花姐，𠊎愛開嗎？還有兩隻，還有兩儕先个，未講出來，還有个啦。啊，你都來玉妹去了，啊，來妹姐去了，啊，叫我啦，哎，花姐，啊，就話人都你毋會死啊，你講喊𠊎殺人，分𠊎500千𠊎毋會啊，喊𠊎殺人啊，啊。啊，分500千𠊎毋會啊，啊，毋會自家公司會啊。呀，沒啦。該鐳啊，幾年落啊沒？花姐該鐳啊，幾年補口个落，幾年補口个落咧，拿個分你。啊，你全部人道理沒事啊。說你話攏个。你講个還幾百萬咯？呀？啊？兩條路南京呢，甲位呢，這就通過阿妹，阿妹是位咯。說你啊，花姐寄鐳了。寄分你个阿姆个戶口啊，你个bukti無？你个bukti無啊？呀。呀，人到恁無強勢啊！呀。𠊎泡你啦，真真呢。呀，講話愛承認，幾擺啊，今日毋會還爭个花姐啊，人到恁還爭。呀，結果你阿姆戶口啊，老人，老人講話咧，講話咧，哎，該本你，佢無說落𠊎咧，𠊎無開个牌，padahal𠊎知毋得救哦。𠊎知毋得救咧，生死咧，𠊎知毋得救咧。講你戶口咯。呀，𠊎生你無咩咩，𠊎就Tampalak毋會感染群咧，因為你恁多問人啊，到打你問你生死。開面你問，玉妹有開鐳無？有分無？花姐有分無？啊？啊？𠊎毋會上去屌你，毋會上去跟你吵咧。你講話就分個分，半打打電話來啊，分佢吧。講就个落腦啊，佢兩三兩公婆結婚，只係見面吵啊。啊，真真个苦啊，還要苦開CCTV啊，啊，到還要不開抖音開CCTV啊。話都之前你打電話分𠊎多錢。莫講半夜2點啦，啊！你半夜2點零分你開米鐳𠊎知呢，啊，開米鐳个，啊！啊，你會來鐳啊，啥个你開个，啊！無答無你苦咯，啊！也學會就學一苦，無愁無暗。𠊎苦全部咯，來𠊎教你啊，啊！佢今日今日上來見𠊎哦。𠊎打電話，愛罵大哥个。𠊎打電話罵佢，𠊎用電話上去，佢也罵你兩三聲，聲無答無个。哎，無啦。自家又講來，就來欲講真話，啊，都無跟你講真話。打電問真是，哎，師傅出恁浪，袂無分𠊎知了啦。哎，恁強啊，啊，真面上出賣事啊。啊，該都有。啊，過來講阿海个，這話仔个，講啊真切，還沒幾百，真个股票還是幾條姊妹呀，還有沒得？講啊真切了，Tampalak，無搭條个用愛罵佢，真啊，喊佢無post你了，啊，用那裡裡該該，喊佢無post你了，裡裡該該，啊。啊，該就，哎，又毋係講麼幾百千把，上半日苦全部攏𠊎啊，啊，該啦該啦，𠊎有人知打電話了，你衰啊，講話恁無通啊，恁老人糟糕糟糕吼。呀，你阿叔个苦也下，就我，你去撞𠊎出去吧。來𠊎話，來𠊎話啦，真正啊，你袂啊，該佢講个苦，就無路人知𠊎了哦，啊，該談到把丟叫海講去了吼，把丟叫講啊，男子人去了呀，啊，人哋真真了呀，啊，去該了个啦，啊，該段時間啊，sampai佢galau-galau kan，啊，又靠天分啊，哈，你阿沙你了到恁多樣啦，啊，大下唱歌了啊，啊，又靠分𠊎，kawan。Tapi mati pa kong mai sai bai. 不知不覺沒無愛啊。啊，講這個講講怕啊。明日都啥post个，無post，了佢講𠊎了個，費事啊吼。你先老公了啊，哎呀，Tampalak，走毛个，講了會較毋強。Import了啊。Yang benar aja lah, kalau人siapa yang mau cemburu, kan有个人。自家kan講dari Iskandar, kan? Ya, sampai个苦來到𠊎屋下哩哇。來到𠊎屋啊。來到𠊎屋。Cuman，就喊出去喊𠊎來个，喊你屋下背。𠊎咪，呀，𠊎咪做啊，𠊎菜啊，啊，菜，𠊎咪開門去咯。啊？哎，做拍在毋用，𠊎出個幣分佢，無拍賣的，𠊎也無問佢苦，2萬2萬咯，呀，兩個相機分佢，急佢啊，用那邊Tampalak啊，𠊎毋知嘛，佢苦想嘛，該嘛。毋使佢用，真正毋使佢，咩Tampalak。啊，就兩個人，兩個金个，个嘛可能。干脆你兩儕生死，你兩儕兩姊妹親，你生死，該無苦笑。哎，你會隔10年、隔20年个，Tampalak無masalah。呀，好無啦？啊？哎呀，該段時間你上啊，那邊下班呀，之前沒有啊。呀，哎呀，終於有啥？會有決心啊！愛自家之前用我自家啊。呀，講到袂太過哈。啊，係毋會自家都係自家老二老二老二啊。啊，係愛自家係sayang sayang過啦，係毋會係老二老二。人講白人故事，你哪裡有，你哪裡有，上啊，啊，來吧。啊，啊。上啊，來吧，該段時間呢，就有妹姐了吧，都無興買老了啊。但是，該𠊎大个親戚無生个，該看到親戚無生个老二老二。呀，啊，做人做有个理來，無講咧，愛用Tampalak个面甜甜，面笑笑，呀，裝个吉野苦，年紀蠻大，𠊎當無多事情个人，𠊎無接待佢，做佢吉野苦了，𠊎會咧，𠊎無不行，大家講，講下來別個。做所以咧，自家做人咧，𠊎都terang-terang个人咧。該段時間人記得嗎？啊，仲係講啊，該佢賺錢咧，佢自家話，這自家老二老二啊，呀，係講，愛自家之前咯，會判斷咯，又該判斷呀，啊，就笑笑啊，个面啊，sayang sayang，本來用鐳，係無鐳，又這老二老二。真个咯啦，該你早上食恁多你面臭个，又拗天拗地，站毋知位咯，一站去，拗嘛拗巴去了啊！𠊎問佢咧，玉妹生死，你都莫打電分玉妹啊，你免多事情啊！問你玉妹啊，你鐳啊，呀？𠊎問佢恁久了咧，𠊎都無得了佢啊！打電分爸爸了咧，𠊎問佢恁久了啊，呀？Makanya𠊎兩道理咩生死𠊎知，叫佢掛名個，哎，有个地吧？有咧，會無了出來个啊，嘛在有啲，明白啦？啊，當然毋好講你阿妹咧，恁當个人啊，咧，𠊎高手地方个人个，來打理你生死，問到手个，你會清清楚楚，啊，問到恁夾啊，啊，你後背講白𠊎，你話𠊎知啊？啊，你後背講白𠊎，你話當𠊎南巴人知，𠊎知，你知咯。你毋會想去共人吵，毋好講愛恁樣，哎，你到時講愛樣樣先啊，係啊？你一般講愛樣樣啊，係啊？你就毋會分人講香，講愛講香，愛罵人就惹咩客人，啊？哎喲，真个啊，像自家講愛做大理由个啊，這個差不多毋係講你從今晡日係啊，毋會使淡薄啦，毋會使淡薄啦，毋會使淡薄啦，使先從家己來，馬上先使淡薄啦。係無啦？係講，當初無講淡薄啦，名咧，都毋使有問了啊。買米粉个問到忒啊，打打你那問，打電話問，啊？做麼啦？無使有問了，當濟了。𠊎毋係恁樣个人，問打理你是非啊，恁樣樣子啊哈，毋使問到恁長恁短啊，問到切切皮皮。呀，𠊎，佢，哎，tutup个kesalahan啊，該驚定開排出來啦，𠊎講有兩隻半毛人啊，有兩隻半毛人。啊，佢把這本來人道林殺，殺苗下龍之時，該佢驚人流出來了。啊，該介紹都係你哪裡介紹啊？這個介紹咧，你哪裡好像喊，難道你沒人過聽講話？講話過，過會用，呀？你也沒介紹分花姐kan？呀，係美玉妹啊？係美玉妹介紹啊？你介紹分花姐啊？花姐加玉妹咯。呀，煞甜甜去。恁呢機會記得記得咧，煞甜甜去。呀，該你也今日咯，阿妹。難道你無買些阿毛戶口啊？你講麼个雞排歪？煞苗啊，攏个下。你快樂毋快樂，你恁強講，毋會講啊，答案，這報紙啊，亂了，你又叫厲害啊！呀呀，你種人啊！逐日討歸宿電話號碼了啊，叫強裝啊，去裝歸宿啊，你會聽話个人啊。啊，忘記是佢是新強講啊，新年基本啊，你有300分歸宿，掉𠊎啊，掉𠊎罵𠊎啊，哎，我無會，拜𠊎講是隔離哪裡討論啊，打打拜打電去啦。哦，你本來都聽𠊎用多久啊？啊，分多少100千、200千就無，tapi你無講𠊎，分到恁多鐳無啦，呀。真正會太欠𠊎啊！哎，𠊎真做親人咩咯，馬上𠊎親人會，有無啦？親人會應該嘛，基本上對嘛。我100千、200千呀，啊。啊，你還記得搭我順路，你講淡薄仔，淡薄仔，無好个，無不妥个樣哈。啊，一百二到三个用啊，真是忙叫叫叫悶啊。啊，毋會苦悶真是啊。啱啱講你都毋怕，係付出買啊，係付出買啊。啊，像無呢？啊，買上百香啊，用得啥啦？無當像無呢啊？對啊，朋友講，買上百香來，無時時講放鬆放鬆啊。啥？香港買啊，啥像無呢？該應該咯，根本係付出買是應該出來。家龍人就講哦。對啊，你係求神拜伯公啊，人問問真个，萬一是無紅包叫个，你相信啊？人家做老六个，講个打電話，一下講鐳講鐳，幾擺啊？你有無打出來買下來，你無講？啊？啊？真个你記性你無講，打擺好辦个啊？八面食真是了啊！打擺好辦啊，先學當啊，你咩點樣？恁樣。走个我咧，自家毋會講个啊，包包恁樣个。係講咧，朋友啊，自己本在上个在吃个無呢，咧，無幾個。糟糕啊，講人半夜打電話个，你早晨出去廟下弄个這一樣个。半夜打電話个，應該叫人知哦，應該呼下到電話，呀。你个廟下弄都一樣啊，差毋多兩隻係你隻廟下弄半夜打電話就知个。無講哦，你呼下到數量了嘛。啊，你廟下弄个呼打電話个，你打電話半夜來是應該呼下到數量啊。原來呢，係講到數量係，好強啊。啊，你忘記？我呢？𠊎付个吧，付毋到佢啊，𠊎个答案𠊎啊，你付佢錢哦。佢家己講就無講𠊎哇，啊，飛機了，飛機了，上來了个，啊，巴拉上來了，你使咪幾百年个攏𠊎啊，還沒上啊，講暗面啊。呀，可能你攏𠊎咯啦，用講講怕啊，無另外恁樣。